তো এদিকে দেখতা পাররা, আমি আপনারারে প্রথমে হেলমেট আছে আমার দোকানো, খুব ভালা ভালা হেলমেট আছে, আরো হেলমেট হল। আর এগুলা দেখতা পাররা আপনারা বিগা বোল্ট বানি। তো এগুলা আসলে বর্তমান সময়ে যে বিগা আসলে এই হেলমেট গুলা খুবই একটা সুন্দর, খুবই একটা পপুলার হেলমেট বিগা। এগুলা কম বাজেটর মাঝে কি আসলে মানে যে ভালা জিনিস। তো এগুলার প্রাইস আপনারা যখন দোকানো আইবা তখন আপনারা জানতা পারবা। আর ইনশাআল্লাহ দোকানো আইলে তো আমি অবশ্যই একটা ডিসকাউন্ট আপনারারে দিমু। ভাই বোন যারা আছেন সব অবশ্যই আপনারা আইবা। আর যারা bike Riders, bikers সকল আছেন অবশ্যই আপনারা আইবা। বিগার হেলমেট আছে ভালা ভালা, এরপরে এদিকে আপনারা আছে স্টুডিওসর হেলমেট, স্টুডিওসর অনেক ভালা ভালা হেলমেট আছে। এরপরে স্টুডিওসর ওদিকে আরো আছে, এরপরে এখানে আরো আছে আপনার এক্সোরর হেলমেট আছে, আমরা আছে সব অরিজিনাল এক্সোরর হেলমেট। তারপর এটা হইছে আপনার জোকার হেলমেট। আসসালামু আলাইকুম প্রিয় ভিউয়ার, আশা করি আপনারা সব ভালা আছেন। আলহামদুলিল্লাহ, আপনারা সব আল্লাহর রহমতে আমিও ভালা আছি। তো গাইস, এই মুহূর্তে দেখতা পাররা আমি আছি বিকাই বাজার, আর পিছে হইছে আমার শপ ব্রাদার্স মোটো। তো আজকে আমি আমার শপর ফুল রিভিউ দিমু, আপনারার লগে শেয়ার করমু। তো অবশ্যই আপনারা সম্পূর্ণ ভিডিও দেখবা, লগে থাকবা। আর অবশ্যই ভাই বোন যারা বাইকার সকল আছেন, অবশ্যই আপনারা আমার দোকানে ভিজিট করবা। তো দেখো থাকা, লগে থাকবা। সো গাইজ, আমার শপর লোকেশন হইছে সিলেট স্টেডিয়াম মার্কেট, রিকাবি বাজার, 05 নাম্বার। আর শপর নাম হইছে ব্রাদার্স মোটো, আপনারা দেখতা পাররা। তো অবশ্যই ভাই বোন সব আইবা, ভিডিওটা দেখা মাত্র শেয়ার করবা, শেয়ার করিয়া সব দেখার সুযোগ করে দিবা। আর আপনারা সব আমার শপো আইবা, আইলে ইনশাল্লাহ আমারে পাইবা, আর অবশ্যই ভালা ভালা জিনিস পাইবা। তো আমার দোকানো আসলে অনেক ধরনের অনেক জিনিস আছে, যেগুলা আলহামদুলিল্লাহ আপনারা সবটা পাইবা। বাইকর যত ধরনের অ্যাক্সেসরিজ আছে, হেলমেট থেকে শুরু করিয়া এমনকি spray, Mobil, everything ডেকোরেশনের যা আছে সবটা আপনারা পাইবা ইনশাআল্লাহ। তো ভাই বোন যারা আছেন অবশ্যই আপনারা সব আইবা। তো এদিকে দেখতা পাররা, আমি আপনারারে প্রথমে হেলমেট আছে আমার দোকানো, খুব ভালা ভালা হেলমেট আছে, আরো হেলমেট হল। আর এগুলা দেখতা পাররা আপনারা বিগা বোল্ট বানি। তো এগুলা আসলে বর্তমান সময়ে যে বিগা আসলে এই হেলমেট গুলা খুবই একটা সুন্দর, খুবই একটা পপুলার হেলমেট বিগা। এগুলা কম বাজেটর মাঝে কি আসলে মানে যে ভালা জিনিস। তো এগুলার প্রাইস আপনারা যখন দোকানো আইবা তখন আপনারা জানতা পারবা। আর ইনশাআল্লাহ দোকানো আইলে তো আমি অবশ্যই একটা ডিসকাউন্ট আপনারারে দিমু। ভাই বোন যারা আছেন সব অবশ্যই আপনারা আইবা। আর যারা bike Riders, biker সকল আছেন অবশ্যই আপনারা আইবা। বিগার হেলমেট আছে ভালা ভালা, এরপরে এদিকে আপনারা আছে স্টুডিওসর হেলমেট, স্টুডিওসর অনেক ভালা ভালা হেলমেট আছে। এরপরে স্টুডিওসর ওদিকে আরো আছে, এরপরে এখানে আরো আছে আপনার এক্সোরর হেলমেট আছে, আমরা আছে সব অরিজিনাল এক্সোরর হেলমেট। তারপর এটা হইছে আপনার জোকার হেলমেট, খুব সুন্দর একটা হেলমেট। তো এগুলার দামও আসলে অন্যান্য দোকানের তুলনা তালতলাত যে প্রাইস আছে, এই প্রাইস থাকি আমরার শপর প্রাইস একটু ডিফারেন্ট। ডিফারেন্ট কিতা? যেমন ধরো হিকানো যদি একটু বেশি, আমরার ইকানো একটু কম পাইবা ওটাও। আর আমি আপনারা সবরে কইমু যে কিনইন না না কিনইন, আপনারা আইবা, ভিজিট করবা আইয়া। আর এরপরে সুমানর হেলমেটও আছে আমরার কাছে, দেখতা পাররা সুমান, খুব একটা পপুলার হেলমেট সুমান ব্র্যান্ডর। এটা আছে day night vision, তো পাইবা আমরার সবটা আপনারা পাইবা, মানে আনকমন আনকমন জিনিস সকল আপনারা আমার শপো পাইবা। তো সবরে কইমু, আবার বারেও কইমু যে আপনারা আউক্কা আমার শপো, ভিজিট করউক্কা আইয়া একবার। এরপরে বাচ্চিন্তর হেলমেটও আছে, মানে সবটা আছে আমার কাছে। আইলে আমি মনে করি অথবা আপনি ফিরিয়া নাও যাইতা পারইন, বাচ্চিন্তর লাগি হেলমেট খুব সুন্দর সুন্দর দেখতা পাররা আপনারা। এরপরে আমার কাছে এখানেও আছে ভালা ভালা লক আছে, দেখতা পাররা এইদিকে লক, সাফির রিং, এরপরে আপনার ট্যাটু যা আছে সবটা আলহামদুলিল্লাহ আছে আমার কাছে। তো গাইজ, অবশ্যই আমি আপনারারে কইমু যে আপনারা আইবা, যেহেতু নিজর মানুষ আমি আপনারার, অবশ্যই আপনারা আমার দোকানে বেশি বেশি করে ভিজিট করবা, আমার দোকান থেকে আপনারা কিনবা এগুলা। আর এখানে দেখতা পাররা আছে, এদিকে আপনার মানে ফগ লাইট আছে, ফগ লাইট আছে, এলইডি লাইট আছে। এরপরে বর্তমান সময় খুব একটা পপুলার নাইট আইস কম্বো প্যাক, এটাও আমরার কাছে আছে, দেখতা পাররা। তো অবশ্যই আপনারা আইবা গাইজ। আর এটা একটু দেখাইলাই আমি খুলিয়া, ওটা হইছে নাইট আইস ডাবল। আর অন্যান্য শপ থাকিয়া আমার শপত বাজেট প্রাইস একটু কম থাকবো সবতারও। আর যখন আমি থাকমু তো আর আপনারা ডিসকাউন্ট পাইবা, অবশ্যই আপনারা আইবা। মানে এক কথা আমার শপো যদি আপনারা আইন না নি, সবটা আপনারা অরিজিনাল পাইবা, ঠকতা নায় আশা করি। এরপরে আরো অনেক ধরনের আপনার ফগ লাইট আছে, এটা হইছে mini drive light. তারপর ফগ লাইট, এটা এখন বর্তমান সময় খুব পপুলার একটা ফগ লাইট। এটা টু কালার জ্বলবো, yellow colour and white colour. অবশ্যই আপনারা আইবা, প্রাইসও তেমন একটা বেশ নায়, রিজনেবল প্রাইস আছে, আপনারা সাধ্যমতো কিনতা পারবা। আর এরপরে এখানো আছে আপনার এলইডি লাইট আছে, আরো কততা আছে, হর্ন আছে। এরপরে আপনার অনেক ধরনের যারা যারা ব্লগিং করইন, মোটো ব্লগ করইন, যারা ফোন দিয়া আসলে ব্লগ করইন, তারার লাগি আছে হেলমেটর মাউন্ট আছে, ফোনর হেলমেটর মাউন্ট। এরপরে আরো অনেক জিনিস অকল আছে, বালা বালা, এক নাম্বার। আরো অনেক জিনিসও আছে, যেমন ধরো আপনার এইগুলা বাইকর, মানে সবতাও আছে আলহামদুলিল্লাহ, খারাপ না। এরপরে এখানো আরো অনেক ধরনের original looking glass আছে, মানে সবতা আছে আমরার দোকানো আলহামদুলিল্লাহ, খারাপ কোনো কিছু নাই। তো এখনো আসলে স্টার্টিং করছি, আস্তে আস্তে এখনো অনেক জিনিস অকল আইবো, অনেকটা মানে বাকি রইছে এখনো, এখনো তো মানে স্টার্টিং, মানে শুরুর পথে আর কি। আশা করি আলহামদুলিল্লাহ আস্তে আস্তে আমার কাছে আরো আনকমন আনকমন জিনিস অকল আইবো। এখনো দোকান খোলা রাখি মাত্র এক মাস অইছে না বালা মতে। আর এদিকে আছে আপনার শর্ট হেলমেট আছে, যারা যারা আসলে short helmet use করইন, শর্ট হেলমেট অকল আছে এদিকে, বালা বালা ব্র্যান্ডের ইউহি স্টুডিওস, এরপরে আছে স্টিল বার্ড স্টুডিওসরও আছে, অনেক জিনিসও আছে। আর এদিকে আছে আপনার বক্সর ভিতরে আরো হেলমেট অকল আছে, এগুলা স্টকও রাখা অইছে, দেখতা পাররা পিছে দিয়ে সামনে দিয়া গোডাউনও আছে। আর এদিকে আছে আপনার বাচ্চিন্তর হেলমেট, লেডিস হেলমেটও আছে, দেখতা পাররা আপনারা। লেডিস বইনাইন যারা আছইন, যারা আসলে তারার লাগি ছোট হেলমেট আছে, লেডিস যারা ভাই বইন অকলে আসলে ঘুরাত যাইন, তারার লাগি আছে লেডিস হেলমেট। এরপরে এখানো আছে আমার কাছে সব বালা বালা মোবিল আছে, অরিজিনাল মোবিল, দেখতা পাররা আপনারা, শেল অ্যাডভান্স, এরপরে ক্যাস্ট্রল, ইয়ামালুব, সবতা আছে। এরপরে আছে আপনার গ্ল্যাডিয়েটরর অকটেন বুস্টার, এটা বাইরার প্রোডাক্ট আছে আমার কাছে। এরপরে সামনে আও ভাই, কষ্ট করি। এরপরে এগুলা অইছে আপনার chain lube, original chain lube, chain lube আছে আমার কাছে। এক জাতি নাই, অনেক জাতি চেইন লুব আছে। ও আছে আরেক জাতি, আরেকটা ব্র্যান্ডর চেইন লুব। এরপরে আছে আরো আরেক জাতি আছে। এরপরে আছে আরো স্প্রে, বাইকর স্প্রে, মানে এরপরে এদিকে দেখতা পাররা আপনারা, এগুলা অইছে কালার। অনেক সময় দেখা যায় যে বাইকর স্ক্র্যাচ পড়ি গেছে, স্ক্র্যাচ পড়লে এগুলা ইউজ করইন, স্প্রে মারিয়া এটা মানে স্ক্র্যাচ ঘুরইন আর কি। তো সবতাও আছে আলহামদুলিল্লাহ। এরপরে এখানো আছে আপনার জেল আছে, বাইকর জেল, সবতাও আছে। তো আমি আসলে আপনারা সবরে কইমু যে আমার নতুন অবস্থায় দোকান, সবটা আসলে অ্যাকচুয়ালি বিজনেসর তেমন কোনো আইডিয়া আমার আছলো না, বা আমরার আছলো না, আমার ভাইর ইলান কোনো আইডিয়া আছলো না। তো আমরা মানে প্রথম অবস্থা শুরু করছি। তো ইনশাআল্লাহ আস্তে আস্তে অনেক বালা বালা জিনিস অকল আইবো। এখনো আমরার কাছে সবতা আছে আলহামদুলিল্লাহ, আস্তে আস্তে আরো জিনিস অকল আইবো, মানে সবতা আস্তা দোকান ভরি যিবো। এখনো আলহামদুলিল্লাহ দোকান ভরি গেছে। তো আমি সবরে কইমু আপনারা সব আইবা আর আমারে সাপোর্ট করবা। আর যারা যারা এই মুহূর্তে দেখরা ভিডিওটা অবশ্যই শেয়ার করবা, শেয়ার করি সবরে দেখা শুরু করি দিবা। আর ভাই বোন যারা আছইন, বন্ধু বান্ধব যারা আছইন, সবে সবর লগে শেয়ার করবা, সবে রিকোয়েস্ট করবা আমার দোকানো আওয়ার লাগিয়া। তো ওটা লাগবে কি গাইজ, আমি অনেকদিন ধরি ভিডিও দিতাম পারছি না, তো একটু দোকানো সময় দেই বই ওটাও। তো সবে আমার লাগি দোয়া করবা, দোকানো আইবা। আর ইনশাআল্লাহ আগামী উইক থাকি বালা বালা সুন্দর সুন্দর ব্লগ অকল আইবো। আর দোয়া করবা, কইবা কোন জাগাত দিতাম, কোন জাগাত গিয়া ব্লগ করতাম, কোন ধরনের ভিডিও আপনারা দেখতা চাইন, অবশ্যই ভিডিও কমেন্ট করি জানাইবা। আর সব আপনারা আইবা আমার শপো। সো গাইজ, ভালা থাকবা, দেখা অইবো next video, next topic. ভালা থাকবা, সুস্থ থাকবা, আল্লাহ হাফেজ, আসসালামু আলাইকুম।